폴킴의 모든 날 모든 순간 천천히 한번 다시 쳐드릴게요. 기타 버전이고요. 1카포 하셔야 됩니다. 인트로에 나오는 G7 코드 처음에 이렇게 잡으셔야 되는데, 자, 중지손가락 3번 프렛 6번 줄, 검지 2번 3번, 3번 프렛 2번 줄에 약지손가락 이렇게 들어가야 돼요. 그리고 3번 줄 튕길 때 해머링 들어가야 되니까 새끼손가락 준비하시고요. 이렇게 공중에서 줄 튕기는 순서는 6, 4, 3, 2이고요 3번 줄에 해머링이 들어갑니다. 여기까지 하셨으면 중지랑 새끼를 떼요. 떼면서 엄지손가락을 빨리 올려서 2번 프렛 6번 줄을 감아주세요. F4불. 그리고 줄 튕기는 순서는 6, 4, 3, 3이에요. 맨 처음에 3번 줄 튕길 때는 오픈이고요. 해머링 한번 들어갔다가 다시 떼고 3번 줄 튕기는 거예요. 요렇게 여기까지 합치면 그 다음 코드 Em예요. 6, 5, 4, 3 줄을 튕길 건데 여기까지 튕길 건데 4번 줄 튕길 때 4번 줄 튕길 때 슬라이드가 들어가요. 4번 프렛까지 가면 됩니다. 그리고 여기까지 왔으면은 검지손가락으로 빨리 발의 코드를 하시고 중지랑 새끼는 아무것도 안 눌러요. 그리고 5, 4, 3. 자, 여기까지 합쳐볼게요. 자, 그 다음 코드 C메이저 7 코드고요. 맨 처음에는 그냥 이거 하나만 누르고 있어도 되는데 기왕이면 두 개 다 누르고 계세요. 자, 줄 튕기는 순서는 5번하고 3번, 2번 같이 한번 튕기시고 그리고 4번 줄 튕길 때 해머닝으로 들어가야 돼요. 이렇게 이거 보세요. 오픈, 오픈했다가 이렇게 들어가야 돼요. 자, 여기까지 힘들게 하셨으면 더 힘든 게 나와요. 그 다음에 2번 줄을 튕길 건데 어떻게 한 거냐면요, 2번 줄 한번 튕기고 해머닝 풀링 오프, 그리고 3번 줄. 그 다음 코드 D7이고요. D7은 4, 3, 1 편하게 한번 스르르 한번 해주시고 마지막 G 요거 하나만 눌러도 돼요. 3번 프렛 6번 줄, 그리고 6번 2번을 같이 튕기시고 3번 줄 한번 튕기시고 4번 줄을 튕길 때 또 해머닝이 들어가요. 그리고 3번 줄. 그러니까 6, 2, 3, 4, 3 이렇게 하시는 거예요. 그리고 이제 조금 어렵지만 한번 해보세요. 약지손가락으로 2번 프렛 3번 줄을 누르시고 4번 3번을 같이 튕길 거예요. 이렇게 엄지검지로 막 이런 식으로 하지 마세요. 엄지검지로 튕기시고 4번 줄까지, 4번 프렛까지 슬라이드해요. 여기까지 가시면 말아져 있는 중지손가락이 3번 프렛 2번 줄을 누를 준비가 될 거예요. 3번 프렛 2번 누르고 2번 튕기시고 여기까지. 그리고 검지손가락으로 2번 프렛 3번 줄을 눌러주시고 이제 뗄 거예요. 3번 줄 튕기면서 약지를. 그리고 검지까지 떼고 3번 마저 튕겨주시면